ఈ రోజు నేను ఈవినింగ్ స్నాక్ కింద స్వీట్ కార్న్ చాట్‌ని తయారు చేశాను. సింపుల్‌గా, టేస్టీగా ఎలా తయారు చేసుకోవచ్చో చూద్దాం. ఒక స్వీట్ కార్న్‌ని గింజలు తీసుకొని పక్కన పెట్టుకోండి. ఇప్పుడు స్టవ్ ఆన్ చేసి గిన్నెని పెట్టుకొని అందులోకి స్వీట్ కార్న్ గింజలు వేసుకొని, స్వీట్ కార్న్ గింజలు మునిగేలా వాటర్‌ని వేసుకొని మీడియం ఫ్లేమ్‌లో ఒక 10 నిమిషాలు ఉడికించుకొని స్టవ్ ఆఫ్ చేసుకోండి. స్టవ్ ఆన్ చేసి పాన్ పెట్టుకొని 1 టేబుల్ స్పూన్ ఆయిల్‌ని వేసుకోండి. ఆయిల్ హీట్ అయ్యాక వాటర్ ఏమీ లేకుండా డ్రైన్ చేసుకున్న స్వీట్ కార్న్‌ని వేసుకొని మీడియం ఫ్లేమ్‌లో ఒక 5 నిమిషాలు ఫ్రై చేసుకోవాలి. ఇప్పుడు ఇందులోకి ఉప్పు, కారం, చాట్ మసాలాని వేసుకొని మీడియం ఫ్లేమ్‌లో ఒక 2 నిమిషాలు ఫ్రై చేసుకొని స్టవ్ ఆఫ్ చేసుకోండి. ఇప్పుడు ఇందులోకి ఉల్లిపాయ ముక్కలు, టమాటో ముక్కలు, కొద్దిగా కొత్తిమీర, ఒక స్పూన్ నిమ్మరసం వేసుకొని మొత్తం అంతా ఒకసారి బాగా కలుపుకొని సర్వ్ చేసుకోవడమే. ఈవినింగ్ స్నాక్ కింద స్వీట్ కార్న్ చాట్‌ని మీరు కూడా ఒకసారి ట్రై చేయండి. చాలా టేస్టీగా ఉంటుంది. థాంక్స్ ఫర్ వాచింగ్.